ఛానల్ క్యూటీస్ డైరీ. సో ఇవాళ మేము ఎక్కడికి వెళ్తున్నాము, ఇట్స్ అ బిగ్ సర్ప్రైజ్. సో క్యాబ్ వచ్చింది, ఫస్ట్ మనం క్యాబ్లోకి ఎక్కి మాట్లాడుకుందా. ఇట్స్ రైనింగ్. ఇదేనా హోండా? ఇట్స్ సర్ప్రైజ్. ఆల్మోస్ట్ ఎన్ని డేస్ నుంచి అది నీకే సర్ప్రైజ్, నేను ఇస్తున్నా. ఓకేనా? ఎన్ని డేస్ నుంచి వెయిట్ చేస్తున్నాను ఈ డే కోసం. అది సర్ప్రైజ్ నెక్స్ట్ మంత్ కోసం యాక్చువల్లీ. ఓకే. చాలా వెయిట్ తర్వాత ఇవాళ వెళ్తున్నాం. అంతే అంట. ఎస్, అట్లా డిసైడ్ చేసినావా? ఐఎమ్ సో ఎక్సైటెడ్. ఐ హ్యాపీ? యా, ఐఎమ్ ఆల్వేస్ హ్యాపీ. సో అందరికీ ఈ పాటికే అర్థమైపోయి ఉంటుంది ఈ వ్లాగ్ దేని గురించి అని చెప్పి. సో ఫైనల్గా మేము కార్ కొనుక్కున్నాం అనమాట. సో మేము ఇద్దరం కలిసి కొనుక్కున్న ఫస్ట్ కార్ టెస్లా కార్. సో ఈ కార్ వచ్చేసి మేము జాన్లో ఆర్డర్ పెట్టుకున్నాము. సో మాకు మార్చ్ ఎండింగ్కి మాకు డెలివరీ ఇచ్చారనమాట. సో మార్చ్ ఎండింగ్ ఆల్మోస్ట్ నియర్ టు మై బర్త్డే టైంకి. సో యాక్చువల్గా బర్త్డే రోజు వీడియో ఎడిట్ చేసి పోస్ట్ చేద్దాం అనుకున్నా, బట్ అన్ఫార్చునేట్లీ నేను వీడియో ఎడిట్ చేయలేకపోయినా. బట్ ఫైనల్గా ఈ వ్లాగ్ మీ అందరితో షేర్ చేసుకోవాలని చెప్పి వీడియో ఎడిట్ చేసి టైం తీసుకొని ఇప్పుడు అప్లోడ్ చేస్తున్నాను. సో మీ అందరికి కూడా ఈ వ్లాగ్ నచ్చుతుందని అనుకున్నాను. ఈ వీడియోని లాస్ట్ వరకు మిస్ కాకుండా చూడండి. అండ్ మేము కార్ తీసుకున్నాం అండ్ పూజ ఇవన్నీ కూడా ఈ వ్లాగ్లో మీ అందరితో షేర్ చేసుకోబోతున్నాను. సో ఈ వీడియోని లాస్ట్ వరకు మిస్ కాకుండా చూడండి. అండ్ ఒకవేళ నా ఛానల్ ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే కనుక సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు. ప్లీజ్ గో అండ్ సబ్స్క్రైబ్ టు క్యూటీస్ డైరీ. సో షోరూమ్ నుంచి మాకు అరౌండ్ 4 o'clock అలా కాల్ వచ్చింది, లైక్ కార్ ఈజ్ రెడీ ఫర్ డెలివరీ అని చెప్పి. సో వచ్చి పిక్ చేసుకోమన్నారు. వెళ్ళాం పిక్ చేసుకుందామని చెప్పి షోరూమ్కి. అండ్ అక్కడికి వెళ్ళిన తర్వాత ఫస్ట్ మాకు కార్ చూపించారు, లైక్ ఏమన్నా డ్యామేజ్ ఉందా ఏంటి ఒకసారి చెక్ చేసుకోమని చెప్పి. బట్ ఏం లేకుండే, అంతా ఫైన్ ఉండే అనమాట. సో ఇదే మా బ్లాక్ టెస్లా కార్. నిజంగా నాకైతే అసలు చూస్తుంటే ఎంత ఎక్సైట్మెంట్ ఫీల్ అయినా నేనైతే. ఫైనల్గా ఒక కార్ కొనుక్కున్నామా అని చెప్పి అనిపించింది నాకు. బట్ నిజంగా ఈ కార్ కొనుక్కోవడం వర్త్ అని చెప్తాను నేనైతే సింగిల్ వర్డ్లో. నిజంగా అంత అమేజింగ్ ఉంది. దీంట్లో ప్రతి ఒక్క ఫీచర్స్ అయినా ఎంత బాగుందో, నడుపుతుంటే చాలా బాగా అనిపించింది. సో ఒకసారి కార్ని మొత్తం చెక్ చేసుకున్న తర్వాత లోపలికి వచ్చామన్నమాట. సో ఇప్పుడు ఫర్దర్గా ప్రొసీడ్ అవ్వడానికి డాక్యుమెంట్స్ అవన్నీ ఉంటాయి కదా, ఉదయ్ సైన్ చేయాల్సినవి. సో ఇక్కడ ఉదయ్ ఆ డాక్యుమెంట్స్ అవన్నీ కూడా సైన్ చేస్తుండే. And then we keep a copy of your tint tag just in case that flies off and we can make you another one, okay? Let me do 2 things on this side. For the tax. Okay, yeah. All right. Thank you. That would be nice, right? I'll gladly take it, right? Go ahead and hop on in. I'm gonna hop in the passenger side. I'm gonna show you. Yeah. సో ఇక్కడ అతను మాకు మొత్తం ఎక్స్ప్లెయిన్ చేస్తుండే సో కార్ గురించి. అండ్ ఇక్కడ మనం యాప్ కూడా ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది. అండ్ కీస్ ఎవ్రీథింగ్ కూడా మనం మొత్తం ఫోన్లో నుంచే కాబట్టి సో అవన్నీ ఎలా ప్రాసెస్ ఏంటి అవన్నీ కూడా ఇక్కడ అతను ఎక్స్ప్లెయిన్ చేస్తున్నాడు అనమాట మాకు. Any movements going on around your car, you'll be able to look through your phone to see what's going on. So there's that back to you. Obviously that's controls for the car, everything that you can do here on the screen. Let me just go through some settings to make sure everything's on. Auto, music on auto, this on auto, pedals and steering. This is your preference here. Yep, that's good. Locks, if you ever do need child locks, you'll be able to use it right here. Okay. Keep that off just right here. And then you do want this to be a notification, so if you leave the window down or the door open, it'll notify you. Lights, that's on auto, dome light. I'm just taking them.
వచ్చేసి ఫ్రైడే రోజు ఈవినింగ్ పిక్ చేసుకున్నాము. సో నెక్స్ట్ డే సాటర్డే హాలిడే కాబట్టి ఇంకా కార్ పూజ కూడా చేయించేసుకుందాం అనుకున్నాము. సో సాటర్డే కూడా కలిసి వచ్చిందని చెప్పి సో సాటర్డే రోజు రిచ్మండ్లో ఉన్న బాబా టెంపుల్కి వెళ్ళి కార్ పూజ చేయించుకున్నాం అనమాట. గాలికి కంగ్రాచులేషన్స్ థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ సో మచ్. అసలు నడుపుతుంటే అసలు వస్తుంటే కార్లో వస్తున్నట్టు అసలు. అవును, అసలు సౌండ్ కూడా ఉండదు. నిలిచేటారా ఇద్దరు? విజయ్ ఫోన్ తీసుకో, ఫోటోలు దిగా అందులో. మేము ఉండే ప్లేస్ నుంచి రిచ్మండ్కి ఆల్మోస్ట్ 2 to 2.5 hours టైం పడుతుంది ట్రావెలింగ్కి. సో మార్నింగే స్టార్ట్ అయ్యాము, బట్ వెళ్ళేసరికి క్లోజ్ అయిపోతుంది కదా టెంపుల్ 1 o'clock. ఇంకా లాస్ట్ మూమెంట్లో వెళ్ళుండే, బట్ ఫైనల్గా గారు అయితే వెయిట్ చేశారు మా కోసం. కాల్ చేసి కూడా చెప్పాము ఇలా వస్తున్నామని చెప్పి. సో వెయిట్ చేసి ఫైనల్గా పూజ అయితే చాలా హ్యాపీగా అయిపోయింది. సో పూజ అయిపోయిన తర్వాత ఇంకా లోపలికి వెళ్ళి దర్శనం చేసుకొని ఇంకా అక్కడి నుంచి రెస్తా వాళ్ళ ఇంటికి వెళ్ళామన్నమాట. సో రెస్తా వాళ్ళు కూడా రిచ్మండ్లోనే ఉంటారు కాబట్టి వాళ్ళు కూడా టెంపుల్కి వచ్చారు. సో అందరం కలిసి కార్ పూజ అయిపోయిన తర్వాత టెంపుల్కి వెళ్ళి బాబా దర్శనం చేసుకొని ఇంకా ఇంటికి వెళ్ళిపోయాము. సో కార్ కింద నిమ్మకాయలు పెట్టి డ్రైవ్ చేస్తారు కదా ముందుకి. సో అది నేనే చేస్తా అని చెప్పి తీసుకుంటా అని చెప్పి తీసుకున్నాను. సో ఇక్కడ ఉదయం కొంచెం టెన్సిటీ ఫీల్ వేస్తుండే, ఇది కొత్త కార్ ఏం చేస్తుందో అని చెప్పి భయపడుతుండే. బట్ థ్యాంక్ గాడ్ నేను ఏం చేయలేదు, సేఫ్గానే తీసుకొచ్చా. సో వాళ్ళు ఇక్కడ నాకు ఎక్స్ప్లెయిన్ చేస్తున్నారు అంతా కొత్తది కాబట్టి. అంతే. సో ఇది మా న్యూ కార్ జర్నీ వ్లాగ్. సో హోప్ మీ అందరు కూడా ఈ వ్లాగ్ నచ్చిందని అనుకున్నాను. మీకు ఈ వ్లాగ్ నచ్చితే కనుక గివ్ ఇట్ ఎ బిగ్ థమ్స్ అప్ అండ్ ఆల్సో షేర్ విత్ యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ. అండ్ ఒకవేళ నా ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే కనుక ప్లీజ్ గో అండ్ సబ్స్క్రైబ్ టు క్యూటీస్ డైరీ అండ్ ఆల్సో క్లిక్ ఆన్ ద బెల్ ఐకాన్ సో దట్ నేను ఏ వీడియోస్ పెట్టినా మీకు అప్డేట్స్ అని నోటిఫికేషన్ ద్వారా వస్తుంటాయి. సో దట్స్ ఇట్ గైస్, సీ యూ అంటిల్ నెక్స్ట్ వ్లాగ్స్. అంటిల్ దెన్ బై, టేక్ కేర్.